นอบน้อมระลึกเถิงเจ้าคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงล้ำคุณพระธรรมคำสอนของพระองค์ผู้ทรงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ อันรวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จามาจ๋นทุกวันนี้ โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา ไปยังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูป ทุกต๋น ทุกองค์ มา ณ โอกาสนี้ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังรายการธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ และก็มีเครือข่ายของธรรมะคลื่นสีขาว ได้เกาะลิงก์สัญญาณในการเผยแผ่ธรรมไปยังทุกสถานีในเครือข่าย โดยการนำของท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม ตลอดจนถึงเจ้าของสถานีในเครือข่ายคลื่นสีขาวทุกตี้ทุกตาง มา ณ โอกาสนี้ โยมป้อโยมแม่ วันนี้บางคนนั้นก็ถือว่าจิตใจ๋ฟู มีจิตใจ๋ปีติยินดี บางท่านก็มีจิตใจ๋ห่อเหี่ยว เพราะว่าบ่สมกับดังหวัง คือวันนี้เป๋นวันตี้ 16 ศรัทธาญาติโยมตังหลาย มันเป๋นสิ่งตี้ธรรมดาของมนุษย์ของผู้คนเฮาตี้มีความหวัง คนเฮานั้นมันอยู่ด้วยความหวัง ถ้าเฮาบ่หวังเสียเลย ก็หมายถึงความว่าเฮาบ่ได้ทำอะหยังนั้นเอง ศรัทธาญาติโยม โยมป้อโยมแม่ วันนี้เฮาก็จะมา ตุ๊เจ้าก็จะมาอู้ในเกี่ยวกับธรรมชาติของผู้คนเฮาในบนโลกใบนี้ และเป๋นคติธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อโยมป้อโยมแม่นั้นได้รับฟังกั๋น โยมป้อโยมแม่ ชีวิตของผู้คนเฮาอยู่บนโลกใบนี้ หมายถึงความว่าก๋านตี้คนเฮาอยู่ตลอดรอดฝั่งมาถึงวันนี้ได้ สิ่งตี้คนเฮานั้นควรจะมีมากที่สุดนั้นก็คือคำว่าปัญญา ระหว่างปัญญากับเงินทอง เป๋นสิ่งตี้ผู้คนเฮานั้นจะต้องก๋านอะหยังกั๋นมากที่สุด มีผู้สูงอายุได้เกยได้ถามลูกตุ๊ไว้หลายสิบปี๋เหมือนกั๋น โดยก๋านถกเถียงปัญหากั๋นว่า ระหว่างเงินกับปัญญา ตุ๊เจ้าจะเลือกเอาอันใด ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าก็บอกว่าเอาปัญญา แล้วทำไมบ่เอาเงินล่ะ ก็ตุ๊เจ้าก็บอกว่า เงินนั้นมีสามารถตี้จะมีวันหมด ถ้าเฮามีปัญญาตี้จะใจ๊จ่าย เฮาก็บ่สามารถตี้จะในหมู่ในก๋านใจ๊จ่ายอย่างใดหื้อมันถูกต้อง สิ่งตี้เฮาจะหันได้ว่าปัญญา มันเป๋นวันตี้บ่มี สามารถตี้จะบ่มีวันหมดนั้นได้ ปัญญาก็คือความกึ๊ดความอ่าน ความจ๋ำได้หมายฮู้ของผู้คนเฮา และปัญญามันเกิดมาจากไหนพ่อง ปัญญามันเกิดมาจากก๋านเล่าเรียน จากขีดเขียน จากก๋านฟัง จากสิ่งแวดล้อมต่างๆ นานานั้นเกิดขึ้น ตุ๊เจ้าก็ได้ตอบปัญหาเช่นนี้ โยมป้อเขานั้นก็ว่า เออ เป๋นสิ่งตี้ถูกต้อง เฮาจะหันได้ว่า เถิงโยมป้อโยมแม่มีฐานะยากจ๋น บ่มีทรัพย์สินมรดกใดๆ ตี้จะมอบหมายหื้อกับลูกเต้า มันก็มีมรดกตางปัญญาเต้าอั้น ว่าลูกเต้านั้นจะไขว่คว้าเอาประมาณเต้าใด มันก็ขึ้นอยู่ตี้ก๋านไขว่คว้าของตั๋วของเฮาเอง เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่าปัญญาเป๋นสิ่งตี้สำคัญมากตี้สุด เมื่อปัญญามีแล้ว เฮาก็จะต้องฮู้ว่าปัญญาเป๋นสิ่งตี้คนเฮานั้นต้องก๋านมากตี้สุด เหมือนดังบาลีว่า ปัญญาชีวี ชีวิตมหุ เศรษฐัง คนมีชีวิตเป๋นอยู่ด้วยปัญญา นักปราชญ์ตังหลายกล่าวว่ามีชีวิตประเสริฐ ศรัทธาญาติโยมตังหลาย ปัญญาถ้าเฮาอู้ต๋ามในความละเอียด ก็คือปัญญาอย่างกับโยมป้อโยมแม่เขาในก๋านตี้หื้อศีล เปิ้นฮ้องว่า รักษาศีลกิ๋นตานต่างๆ เฮาก็จะต้องมีความละเอียดละอ่อนในก๋านตี้เฮาจะจ้วยเหลือในก๋านหื้อตาน ถ้าว่าเป๋นบรรพชิตพระสงฆ์องค์เจ้าก็จะต้องใจ๊แห่งกำว่าพิจารณา มันมีบทพิจารณาก่อนก๋านฉันอะหยังก็ต๋าม ก่อนก๋านอยู่อะหยังก็ต๋าม ก่อนตี้เฮาจะใจ๊ผ้าใจ๊ครัวอะหยังก็ต๋าม ต้องมีแห่งกำว่าพิจารณา แต่ถ้าว่าเฮาแป๋ เฮาอู้ความหมายหยาบๆ ไป โยมป้อโยมแม่ ก็คือปัญญา มันมีปัญญาตางโลก และมีปัญญาตางธรรม ตางพุทธศาสนาเรียกว่า โลกิยปัญญา กับปัญญาตางโลก และปัญญาตางธรรม คือโลกุตตรปัญญา ศรัทธาญาติโยมตังหลาย ปัญญาตางโลกนี้เป๋นปัญญาตี้ผู้คนเฮานั้นส่วนใหญ่เฮาก็จะต้องใจ๊กั๋นมากตี้สุด เพราะว่าเพื่อตี้เฮานั้นจะมีก๋านตี้ทำหื้อเฮานั้นมีความเป๋นอยู่ และมีก๋านเอาชีวิตของตั๋วเองนั้นตลอดรอดฝั่งนั้นเอง โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮาก็ลองได้พิจารณากำว่าปัญญา ปัญญาของผู้คนเฮามีบ่เต้าเทียมกั๋น ปัญญานั้นมันอยู่ตี้ในก๋านตี้เฮาจะมีก๋านศึกษาเล่าเรียนต่างๆ ซึ่งมันเป๋นปัญญาตางโลก ปัญญาโลกุตตร โลกิยปัญญา ปัญญาตางโลกนี้เป๋นสิ่งตี้เฮาจะหันได้ว่า เฮาจะต้องเอามาเป๋นแสงสว่าง ปัญญาเป๋นแสงสว่าง ในโลก แสงสว่างเสมอด้วยปัญญาบ่มี คนเฮาจะหันว่า เนื้อความปัญหา กำว่าปัญญา ปัญญามันเป๋นรัตนะของนรชน หมายถึงกำว่าเป๋นของบุคคลทั่วไปของคนทุกคน มันก็ขึ้นอยู่ตี้ปัญญาของเฮานั้นเอง ปัญญานำมาซึ่งความสุข ปัญญาย่อมมีความบริสุทธิ์ด้วย เฮาจะบริสุทธิ์ก็ด้วยปัญญาของผู้คนเฮา ปัญญานั้นก็คือเป๋นทรัพย์อันประเสริฐ ล้ำเลิศมากกว่าทรัพย์อื่นๆ จะเป๋นกำว่า จะเป๋นความพร้อมแห่งกำว่าสมบัติทั้งปวง บ่ว่าจะเป๋นมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ปัญญาเป๋นตั๋วตี้จะนำพาเฮาไปสู่ทุกสิ่งทุกอย่างนั้นเกิดขึ้น ถ้าเฮามาอู้ปัญญาในระดับของโลกิยปัญญา ปัญญาเป๋นระดับนำมนุษย์สมบัติเป๋นตี้ปรารถนาของบุคคลเฮานั้นทั่วไป ศรัทธาญาติโยมทั้งหลาย มันนำมา หาว่าโลกิยปัญญา ปัญญาของทางโลก มันนำมาซึ่งความสุข ความเจริญก้าวหน้า ทรัพย์สินสมบัติ เกียรติยศ จื้อเสียง ต่างๆ นานา และก็บางครั้งบางคราวก็สร้างแห่งความมั่นคง ตลอดจนถึงนำอำนาจ หลากหลายสิ่งหลายอย่างนั้นเกิดขึ้น ก็ด้วยปัญญาของผู้คนเฮา โลกิยปัญญา ปัญญาทางโลกนั้น ถ้าเฮาแบ่งออกไปก็คืออยู่ใน มีสามประเภทด้วยกั๋น นึ่งก็คือตัณหาการปัญญา สอง ทิฏฐิการปัญญา และสามคือสันติการปัญญา เพื่อตี้จะหื้อเข้าใจ๋ขยายความ หื้อกับโยมป้อโยมแม่นั้นได้เข้าใจ๋ ตัณหาการปัญญา เป๋นปัญญาของตี้สร้างแห่งความ จากความต้องก๋าน หื้อแก่มนุษย์ของผู้คนเฮาทั้งสิ้น เพื่อความฮู้ในก๋านสนองตัณหาของมนุษย์ของผู้คนเฮา และเป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่าความต้องก๋านของมนุษย์ของผู้คนเฮานั้น เป๋นสิ่งตี้บ่มีแห่งกำว่าสิ้นสุด ปัญญา ตัณหาการปัญญา ปัญญาตี้ส่วนใหญ่ก็เป๋นปัญญาตี้บุคคลตี้มีความคิดสร้างสรรค์ เป๋นปัญญาตี้นำมาซึ่งเงินตราเข้ามาสู่ตนเอง ในก๋านตี้มีความคิดสร้างสรรค์ในก๋าน เฮาจะทำอย่างใดหื้อวัตถุสิ่งของตี้เฮาทำมาค้าขายนี้ หื้อมีรูปงาม มีกลิ่น มีรส ตี้มีความอร็ดอร่อยนั้นเกิดขึ้น ปัญญานี้มันก็เป๋นสิ่งตี้หันได้ว่า ตลอดจึงทำมาหากิ๋นในเรื่องกสิกรรมก๋านเกษตรอะหยังของเฮาก็ต๋าม อย่างกับเฮาปลูกต้นไม้ และเฮาก็จะต้องมีความคิดอยู่เสมอๆ ว่า เฮาจะเอาอะหยังมาใส่ต้นไม้ หรือพืชผักธัญญาหารต่างๆ หื้อมันมีความสดใสงดงาม ก็โดยก๋านตี้เฮานั้นจะมีปัญญาในก๋านตี้เฮาได้กระทำลงไป ก็คือในก๋านรดน้ำพรวนดิน ใส่ปุ๋ย เติมแต่ง และเมื่อมันมีผลเกิดขึ้น พืชผักของเฮา ธัญญาหารของเฮานั้นก็มีความสมดุลเกิดขึ้น และก็เป๋นสิ่งตี้เฮาจะได้ว่า ของเฮาก็จะได้รับในก๋านค้าขาย มันก็จะเป๋นเกรดเอ อย่างนี้เป๋นต้น มันก็นำมาซึ่งแห่งกำว่าเงินตราเข้ามาในชีวิตของผู้คนเฮานั้นเอง ปัญญาในทางตี้นี้เป๋นสิ่งตี้เฮาจะหันได้ว่า จะเป๋นปัญญาทางซื้อขายแลกเปลี่ยน ต่างๆ นานา ในก๋านสร้างแห่งความประณีต สร้างคุณภาพสิ่งของ นี้คือปัญญาทางโลกในระดับตี้นึ่ง ศรัทธาญาติโยมตังหลาย ปัญญาในลักษณะนี้เป๋นปัญญาประเภทตี้ย่อม เปิ้นฮ้องว่า ย่อมได้ฮับแห่งคำว่าผลตอบแทน คือจะประสบแห่งความร่ำรวย ความมั่นคง มีเศรษฐกิจดี มีฐานะดี ซึ่งเป๋นมนุษย์สมบัติอันเป๋นปรารถนาของบุคคลทั่วไป ต่อมาศรัทธาญาติโยมตังหลาย ปัญญาในประเภทตี้สอง ในของโลกิยปัญญา จะหันได้ว่าแหมตั๋วนึ่งนั้นก็คือทิฏฐิกรณปัญญา ปัญญาตี้สร้างแห่งความคิดเห็น ปัญญานี้เป๋นสิ่งตี้บุคคลตี้มีความคิด มีความคิดเห็นต่าง มีความคิดเห็นปลุกระดม ปลุกเร้าต่างๆ นานา เป๋นสิ่งตี้จะหันได้ว่าปัญญาในชนิดนี้ใจ๊ในประเภทแห่งคำว่าโฆษณา ตลอดจ๋นเถิงในก๋านอู้ก๋านจ๋า เทศน์เทศนาธรรมอะหยังก็ต๋าม จะต้องมีคำว่าทิฏฐิกรณปัญญา ปัญญาแห่งด้านความคิดเห็น ปัญญาตั๋วนี้มันมีทั้งฝ่ายดีและฝ่ายบ่ดี ถ้าฝ่ายดีก็หมายเถิงแบบ อย่างเช่น มีก๋านเทศน์เทศนาธรรม ก็จะอู้ในสิ่งตี้มันเป๋นสาระกั๋นเป๋นส่วนใหญ่ แต่ถ้าว่าเป๋นนักโฆษณา ก็จะใจ๊ปัญญาทางนี้ในทางตี้ดีและถูกต้อง แต่ปัญญาในก๋านปลุกระดม ทิฏฐิกรณปัญญา ปัญญาปลุกระดม มันมีทั้งดีและบ่ดีแฝงกั๋นเข้ามาตวย สิ่งนี้เฮาจะหันได้ว่า ทิฏฐิกรณปัญญา มันจะมีแห่งคำว่าอำนาจ มีบริวารพวกพ้อง มีคนล้อมหน้าล้อมหลัง และส่วนใหญ่ก็จะเป๋น เปิ้นฮ้องว่า เป๋นปัญญาของระดับของผู้นำ และเป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าผู้นำเป๋นผู้มีปัญญาตี้ปลุกระดม จะทำหื้อในก๋านระบบสั่งก๋าน และมีอำนาจเพื่อจะสยบกับบุคคลอื่น ต่อมาศรัทธาญาติโยมตังหลาย ปัญญาประเภทตี้สามในโลกิยปัญญา สันติกรณปัญญา ปัญญาในก๋านสร้างแห่งความสันติ สันติก็แปลว่าความสงบ เกิดความร่มเย็น เกิดความรักความสามัคคี ความสมานฉันท์ ความสามารถ ความพิพาทบาดหมางทะเลาะวิวาท ตี้มันจะเกิดแห่งความรุนแรง เฮาก็เป๋นบุคคลผู้ก๋างและทำความรักความสงบนั้นลงได้ เป๋นสิ่งตี้เฮาจะหันแล้วว่า ก๋านตี้จะทำหื้อบุคคลเฮามีความปรองดองความสามัคคีกั๋น เป๋นเรื่องตี้ใหญ่ เป๋นเรื่องตี้ยาก แต่เป๋นสิ่งตี้เฮาจะหันได้ว่า และบุคคลตี้จะวางตั๋วเป๋นก๋าง และบุคคลผู้ตี้จะสร้างแห่งความสงบ และความรักความสามัคคีในความของปรองดองในหมู่คณะ เป๋นสิ่งตี้ประก๋านแรก สิ่งเหล่านี้โยมป้อโยมแม่ เฮาก็ลองเก็บพิจารณากั๋นว่า เป๋นสิ่งตี้ผู้คนเฮา โลกิยปัญญานี้ ปัญญาทางโลก มันมีทั้งคุณและโทษ เป๋นสิ่งตี้ถ้าเฮาใจ๊เป๋น มันก็จะเป๋นคุณ ถ้าเฮาใจ๊บ่เป๋น มันก็จะเป๋นโทษเกิดขึ้น ส่วนโลกุตตรปัญญา มันบ่มีโทษ มีแต่คุณ คือปัญญาอันแห่งความหลุดพ้นนั้น ศรัทธาญาติโยมทั้งหลาย เฮาจะหันแล้วว่า ชีวิตของผู้คนเฮาบนโลกใบนี้ เฮาจะต้องมีแห่งกำว่าปัญญา ปัญญาตางโลกของเฮานั้น เฮาจะเข้าใจ๋กั๋นเป๋นส่วนใหญ่ แต่ปัญญาตางธรรมเป๋นปัญญาตี้ละเสียซึ่งกิเลส เถิงมันมีความลำบาก มันทำยาก ถ้าเฮาฝืนทำ และเฮาก็จะหันผลมันตอบแทนนั้นมันงามเกิดขึ้น โยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า คนเฮาต้องก๋านตี้สุดนั้นก็คือกำว่าปัญญา ปัญญาของผู้คนเฮา ถ้าเฮามีปัญญาในตางตี้ดีและถูกต้อง มันก็มีประโยชน์ มีคุณ และสามารถบันดาลหื้อเฮานั้นมีทรัพย์สินเงินทอง และมีฐานะมั่นคงนั้นเกิดขึ้นได้ แต่ผู้คนเฮาถ้าเฮาใจ๊บ่จ้าง มันก็จะทำหื้อเกิดโต้ษในภายหลัง หรือว่าโต้ษประหารต่างๆ นานา ถ้าเฮาใจ๊บ่เป๋น โลกุตตรปัญญา ปัญญาแห่งก๋านสิ้นอาสวะกิเลสต่างๆ โยมป้อโยมแม่ ปัญญาตางตี้พระองค์สรรเสริญมากตี้สุดนั้นก็คือโลกุตตรปัญญา เฮาจะสังเกตได้หันว่า บนโลกใบนี้เนี่ย ตี้พระพุทธองค์มีความมุ่งหมายในก๋านตี้หื้อผู้คนมวลมนุษย์ทั้งหลาย ประพฤติศีลประพฤติธรรม ก็เพื่อหื้อสร้างแห่งความเข้าใจ๋ในความเป๋นอยู่ของมนุษย์ของบุคคลเฮาทั่วไป และก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า คนเฮาทั่วไปนั้นส่วนใหญ่จะเป๋นโรคอย่างนึ่ง ตี้เฮารักษาบ่หายกั๋น นั้นก็คือโรคแห่งความกั๋ว ศรัทธาญาติโยมตังหลาย เฮากั๋วอะหยังพ่อง กั๋วบ่มีคนฮัก กั๋วบ่มีคนดูแล กั๋วความเจ็บ ความบ่สบาย ความป่วยไข้ และความพลัดพราก สิ่งตี้เฮากั๋วมากตี้สุดนั้นก็คือกำว่ากั๋วต๋าย ศรัทธาญาติโยมตังหลาย โรคนี้มันฮักษาบ่หาย นอกจากว่าผู้ใดตี้ประพฤติปฏิบัติในแห่งกำว่าเจริญวิปัสสนา ทำสมาธิ ในแนวสติปัฏฐานทั้งสี่ หลักธรรมนี้ตี้พุทธองค์มุ่งหมายไว้ เพื่อหื้อเฮานั้นกำจัดแห่งความ สิ่งตี้เฮาจะเผชิญเจอนั้นก็คือความเศร้าโศก อาลัยหาพิภัยรำพัน และความต๋าย บ่หื้อเฮานั้นมีความหวาดสะดุ้งนั้นเกิดขึ้น บ่หื้อเฮานั้นมีความกั๋ว นี้ก็เป๋นสิ่งตี้พระพุทธองค์นั้นประสงค์เพื่อหื้อมนุษย์เฮาทั้งหลายได้เรียนรู้แห่งความเป๋นไปแห่งอัตภาพ ในก๋านตี้เฮาเกิดมาเป๋นมนุษย์บนโลกใบนี้ โยมป้อโยมแม่ ยังมีเวลาอยู่ วันนี้ก็ขอประชาสัมพันธ์ข่าวบุญข่าวกุศล หื้อกับโยมป้อโยมแม่ตี้ได้รับฟังกั๋น ก็คือตุ๊เจ้ามีความตั้งใจ๋ตี้จะตั้งสร้างศาลาริมสระ ต๋อนนี้ก็มีโยมป้อโยมแม่ตี้ได้หื้อฮอมมา มีตังแม่อนุโมทนาบุญกับแม่อารีสดับ ได้ร่วมทำบุญ 300 บุญญาบารมี ป้อคำเขียวงาม 200 บุญญาบารมี แม่วลี บ้านหนองคนคุ 200 บุญญาบารมี แม่บัวบูน ป่าลาน 200 บุญญาบารมี แม่ แม่ทุมมา จะเหงา บ้านหางดง 300 ปุญญาบารมี แม่จันเพ็ญ คำโพธา บ้านต้าข้าม 300 ปุญญาบารมี ครอบครัวป้อหนานสายัณ พร้อมด้วยลูก 1,000 ปุญญาบารมี ปี้สาว จำจุลี หางดง 200 ปุญญาบารมี แม่ติ๋ม บ้านอุโมงค์ 300 ปุญญาบารมี ครอบครัวปี้สาวนันตาพร ธานัง 1,000 ปุญญาบารมี ได้ทำบุญอุทิศไปเถิงยังดวงวิญญาณของป้อจันแก้ว ธานัง และแม่เกสร ชัยวุฒิ บ้านกันกนก สันกำแปง 300 ปุญญาบารมี ถ้าจื้อของใผตกก็ขอโทรมาบอกลูกตุ๊ตวยเด้อ โยมป้อโยมแม่ ก็อันนี้ก็คืออนุโมทนาบุญ ถ้าโยมป้อโยมแม่ท่านใดมีจิตใจ๋เจตนา จะร่วมสร้างศาลาริมสระเพื่อเอาไว้เป๋นสมบัติพระพุทธศาสนา เป๋นสมบัติของวัดของวา และก็เป๋นตี้พักอาศัยเวลาโยมป้อโยมแม่นั้นได้มากิ๋นมาตาน ตุ๊เจ้าก็ตั้งงบประมาณสักแสนนึ่ง ศรัทธาญาติโยมตังถามช่าง เปิ้นก็บอกว่ารอแล้วปี๋ใหม่เมือง เพราะว่าแป๋งบ่าเดี่ยวมันจะไปจับกับปี๋ใหม่เมือง มันจะบ่แล้วเนาะ ก็อันนี้ก็เป๋นเรื่องในก๋านสร้างศาลา ยังมีเวลาอยู่ โยมป้อโยมแม่ วันนี้ตุ๊เจ้าจะมีเรื่องเล่าหื้อโยมป้อโยมแม่นั้นได้รับฟังกั๋น ชีวิตของคนเฮานี้เป๋นสิ่งตี้เฮาจะหันได้ว่าวิบากกรรม มันมีความแตกต่างกั๋นอยู่ร่ำไป ศรัทธาญาติโยมตังหลาย มีสายพิณ ซึ่งเป๋นลูกกำพร้า เป๋นผู้หญิง อยู่กับยายมาตั้งแต่เป๋นละอ่อน สายพิณนี้ก็เป๋นอยู่โดยความผูกพันและเป๋นคนตี้มีความกตัญญูต่อยายของตั๋วเอง ก็คือหมายถึงแม่อุ๊ยของตั๋วเองนั้นอยู่สม่ำเสมอ แล้ววันเวลาผ่านไป สายพิณนี้ก็คือเติบโตนั้นเป๋นสาว บังเอิญจะมีป้อจายตี้ทำงานอยู่ตลาด ก็คือใก้ตี้อยู่ของสายพิณนั้นเอง ศรัทธาญาติโยมตังหลาย สายพิณนั้นเมื่อเติบโตแล้วก็ไปเป๋นลูกจ้าง เปิ้นฮ้องว่าเจ๊เพ็ญ และก็มีเฮียวุฒิ และก็มีป้อจายตี้มีอายุไปแก่กว่าไปประมาณสักรอบนึ่ง ศรัทธาญาติโยมตังหลาย ป้อจายนี้จื้อว่า ไอ้บุญเรือน ศรัทธาญาติโยมตังหลาย ไอ้บุญเรือนนี้เป๋นสิ่งตี้จะเรียกว่าเป๋นคนตี้ยุรอกเข็ญ เข็ญผักเข็ญอะหยังหื้อกับแม่ก๊าแม่ขายเกิดขึ้น วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ไอ้บุญเรือนนี้ก็ลักเหมาสาวน้อย จื้อว่าสายพิณ สายพิณนั้นก็ได้ทำเป๋นลูกจ้าง ได้หันอยู่ตลอด เอาไปเอามา สายพิณนั้นก็รักชอบพอกับไอ้บุญเรือน ถึงว่าเขามีอายุแก่กว่า แต่ก็หันได้ว่าเขานั้นเป๋นคนใหญ่ สามารถตี้จะดูแลของสายพิณนั้นได้ สายพิณก็มีตี้อยู่แคบๆ ก็เป๋นสิ่งตี้จะหันได้ว่า ถึงตี้อยู่แคบ ถ้าจิตใจ๋เฮามีความกว้าง มีจิตใจ๋ ตี้เอื้ออาทรซึ่งกั๋นและกั๋น มันก็สามารถตี้จะอยู่ได้ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย อ้ายบุญเรือนนี้ก็มีความขยัน มุ่งมานะทำก๋านทำงานเก็บเงินเก็บทอง จ๋นสายพิณนั้นได้ตั้งท้องเกิดขึ้น พอเวลาประมาณสัก 7 เดือน 8 เดือน ศรัทธาญาติโยมตังหลาย เจ้าของร้านซึ่งบ่มีลูก ก็เฮาก็ฮ้องว่า เงินทองชอบไปอยู่กับบุคคลบ่มีลูก เปิ้นอยากจะได้ลูกแต๊แล้ว แต่เป๋นหมั้นกั๋นตึงสอง แล้วเจ๊คนนี้ก็ฮักสายพิณเหมือนลูกเหมือนเต้า ศรัทธาญาติโยมตังหลาย บอกหื้อสายพิณว่า ถ้าว่าเกิดแล้วเอาลูกมาเลี้ยงตี้ร้านนี้ บ่ต้องไปจ้างคนอื่น สายพิณนั้นก็ได้มีความเกรงใจ๋ กั๋วว่าเจ๊นั้นจะรำคาญ เจ๊บอกว่าบ่มีความรำคาญ ลูกของเธอ ก็เหมือนกับว่าเป๋นลูกของฉันคนนึ่ง ในก๋านตี้ว่าเหมือนหลาน ก็ได้ความฮักความเอื้ออาทรซึ่งกั๋นและกั๋น วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย สายพิณนั้นได้เกิดในก๋านตี้ว่าคลอดลูก ครรภ์อาจจะเป๋นพิษ ลูกรอดแม่ต๋าย อ้ายบุญเรือนนั้นก็ได้มีความโศกเศร้า มีความพิภัยรำพันต่างๆ นานา บ่เป๋นก๋านอันทำมาหากิ๋นอะหยังกั๋นสักอย่าง แล้วเจ๊กับเฮียตี้เป๋น เปิ้นฮ้องว่า ตี้สายพิณไปทำงานตวย ก็ได้หันแล้วว่าบอกอู้กับอ้ายบุญเรือนว่า อ้ายบุญเรือน ลูกออกมาแล้ว แต่แม่ต๋าย ถ้าอ้ายปรารถนาดี อยากจะหื้อลูกมีก๋านเจริญเติบโต และมีก๋านศึกษาเล่าเรียนตี้ดี หื้ออ้ายนั้นได้มอบลูกมาเป๋นลูกบุญธรรมของข้าเจ้า อ้ายบุญเรือนนั้นก็บ่จ้างว่าจาใด ต๋อนแรกๆ นั้นก็มีก๋านตี้ว่าในความเลือดเนื้อเจื๊อไข บ่อยากจะหื้อ แต่คนโดนคนรบเร้าอยู่ตลอดเวลา ก็หันผลประโยชน์ว่า เพื่อหื้อลูกนั้นมีก๋านเจริญเติบโตนั้นเกิดขึ้น ก็ได้เอาลูกนั้นไปหื้อกับเจ๊กับเฮียเกิดขึ้น ศรัทธาญาติโยมตังหลาย เจ๊เพ็ญก็ได้เอาลูกนี้ไปเลี้ยงและเป๋นลูกบุญธรรม แต่มีข้อแม้ว่าอ้ายบุญเรือนห้ามมาข้องแวะใดๆ ทั้งสิ้น เพราะว่าบ่อย่างอั้น ลูกอ้ายบุญเรือนจะห้ามบ่ได้ ก็คือกีดกั๋นบ่หื้อป้อกับลูกนั้นได้พบกั๋นนั่นเอง ก็เลยเอาเป๋นลูกบุญธรรม เลยตั้งจื้อว่าหนึ่ง ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป อ้ายบุญเรือนนี้ก็ได้ผ่อกอยลูกนั้นจ๋นเจริญเติบโตใหญ่ขึ้นมา ศรัทธาญาติโยมตังหลาย ด้วยความตี้หันลูก แล้วก็มีความสุข หันลูกนุ่งชุดนักเรียนต่างๆ นานา วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย เพราะเวลามันบ่ค่อยเหลือ จะอู้ต๋อนใก้สุดท้าย เหตุประก๋านเช่นนี้เนี่ย ตกมาอยู่วันนึ่ง อ้ายบุญเรือนได้เข็นผัก และบังเอิญตั๋วนั้นก็ธรรมชาติของมนุษย์ของผู้คนเฮา ทำงานมันก็ต้องมีเหื่อคายเหม็นสาบพ่อง ศรัทธาญาติโยมตังหลาย อ้ายบุญเรือนก็หันลูก จื้อกำว่าหนึ่ง ได้เตียวก๋ายนั้นมา ศรัทธาญาติโยม ก็เป๋นสิ่งตี้จะหันได้ว่าหนึ่งนี้ ได้ตะโกนว่า สกปรก มาอะหยัง มาขวางกั้นอะหยัง ไป เหม็นสาบ ศรัทธาญาติโยมตังหลาย อ้ายบุญเดือนนั้นก็บ่ว่าอะหยัง แต่เฮียวุฒินั้นผ่อไก๋ๆ แล้วก็หันว่า โอ้ อย่างนี้ละอ่อนคงจะมีบาปกรรมสร้างกรรมกับตั๋วเอง ตกมาอยู่วันนึ่ง ศรัทธาญาติโยมตังหลาย โดยความตี้ว่าอ้ายบุญเดือนนี้บ่ได้ทำก๋านทำงานอะหยัง เพราะว่ามีโรคไข้เจ็บมาเบียดเบียนอยู่สม่ำเสมอ บังเอิญอยู่วันนึ่ง ตางเจ๊เพนกับเฮียวุฒินี้ พร้อมด้วยลูกนึ่งก็ไปเอี่ยวในท้องตลาด ก็บ่ไก๋จากบ้านตั๋วเองสักเต้าใดตี้บนห้าง บังเอิญศรัทธาญาติโยมตังหลาย เฮียวุฒินี้ได้หันกับอ้ายบุญเดือนว่า โอ้ อ้ายบุญ นี่อ้ายบุญแม่นก่อ แม่นละ โอ้ อ้ายหยังมาซมแต๊ว่า อ้ายบ่ค่อยสบาย แล้วเฮียวุฒินั้นเป๋นคนตี้มีจิตใจ๋เอื้ออาทรและเมตต๋า โอ้ อันอย่างอี้อ้ายเอาสตางค์นี้ไปหาหมอไป อ๋อ ลืมกระเป๋าสตางค์มา ก็เลยเอาสร้อยคอเนี่ย หื้อกับอ้ายบุญเดือนไป อ้ายบุญเดือนบอกว่า บ่เอา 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 อ้ายบ่เป๋นหยังนัก อ้ายบ่เอา บ่เอา บังเอิญหันเขาคะยั้นคะยองซึ่งกั๋นไปมา แต่สายต๋าของแม่ลูกของหนึ่งกับเจ๊เพนนี้ได้หัน ศรัทธาญาติโยมตังหลาย โดยเกิดแห่งความเข้าใจ๋ผิดว่า ป้อจายตี้มีความสกปรก ก็คืออ้ายบุญเดือนนั้น จะมาชิงทองกับป้อของตั๋วเอง หรือว่าป้อวุฒิ ป้อบุญธรรมของตั๋วเอง ในก๋านตี้ละอ่อนนั้นมันบ่ฮู้ว่าคนใดป้อแต๊ ป้อป๋อม เนาะ ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้จะหันได้ว่า อ๋อ อันนี้คิงมาเอาปล้นทองสร้อยคอป้อกูกา โอ้ อู้กำหยาบหยาบคายขนาดต่างๆ นานา จ๋นได้ฮ้องตำรวจเกิดขึ้นมา ศรัทธาญาติโยมตังหลาย แล้วก็ได้ละอ่อนป้อจายคนนี้ก็ได้ด่าด้วยกำหยาบคายต่างๆ นานา เฮียวุฒินั้นก็บอกว่า หยุด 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 จะหื้อเธอทำอย่างอี้ต่อไปบ่ได้ เจ๊เพนก็บอกว่า อ้ายจะทำอะหยัง อ้ายจะทำอะหยัง อ้ายคับอกคับใจ๋มาตึง 17 ปี๋แล้ว วันนี้อ้ายขอ อ้ายขอ อ้ายขออะหยังล่ะ อ้ายขอสปอนเซอร์ อ้ายขอระบายความในใจ๋ว่า นี่แหละ หนึ่งนี่บ่ควรตี้จะด่าป้อตี้แท้จริง กั๋วละอ่อนได้ฮับกรรมวิบากต่างๆ นานา แล้วหนึ่งนั้นก็ได้หันฮับ อันนี้ หนึ่งนี่ นี่คือป้อของเธอนะ ป้อแม่ทั้งสองคนนี่เป๋นป้อแม่บุญธรรม หนึ่งก็บอกว่า ไม่ใช่ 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 โลดหนีปิ๊กบ้านปิ๊กจอง ศรัทธาญาติโยมตังหลาย เรื่องนี้เป๋นสิ่งตี้จะหันได้ว่า กำว่าความกีดกั้น หรือว่าความลับ มันบ่มีในโลก เถิงจะเก็บงำอย่างใดก็ต๋าม ต๋อนสุดท้าย อย่างกับเฮียวุฒิกัดอกเก็บความลับมาตึง 17 ปี๋ ก็ได้หันประก๋านเช่นนี้ ต๋อนสุดท้ายหนึ่งนั้นก็ได้สำนึกผิด ได้สุมาลาโต้ษ ต๋อนสุดท้าย นายบุญเลื่อนผู้เป๋นป้อ ก็ได้ยินเสียงลูกกำว่า ป้อ ต๋อนสุดท้าย อ้ายวัยวุฒินั้นก็ต๋ายด้วยโรคมะเร็ง จบ ศรัทธาญาติโยมตังหลาย 44 นาที เอาละ 0631639950 วันนี้มีคุณโยมวาสนา กันทวีเด้อ ตี้ได้ติดต๋ามรับฟังตางเฟซบุ๊กเนาะ ต่อไปก็เป๋นสายตางหน้าไมค์ โทรเข้ามาได้เด้อ ตี้เบอร์โทร 0631639950 0631639950 เจริญพร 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 ไหว้สาเจ้า เจ้าแม่ ไหว้สาเจ้า เจ้า แม่ศรีพันธ์นะเจ้า เจ้าแม่ แม่หลีวิทยุก่อนแม่ โอ้ แม่อยู่ในสวน เทศวิทยุอยู่ในห้องปู้น แต่ยังมันมาก้องแถวว่ะ หมูกับมัน แต่แม่หันหน้ามันออกมา แม่หันลำโพงมันออกมาตางนอกเอียดจ้ะ เจ้า เอาอุ้มมาเลยแม่ แม่รดน้ำอัน สวนรดน้ำต้นไม้เองเนี่ย พรุ่งนี้แม่จะไปใส่บาตรเข้ากำตี้วัดแม่หอยเงินใต้ เจ้า เจ้า อนุ โมทนา วัดแม่หอยเงินใต้เปิ้นเริ่มเข้ากำวันนี้ แล้วก็พรุ่งนี้แม่จะไปใส่บาตร เจ้า แล้วก็ว่าจะไปเป๋นวันค่ำนี่คงไปบ่ได้อะ น้องหมานำโชคมันลุกบ่ได้ ถ้าแม่อุ้มลูกแกก็เดินได้อยู่ เจ้า แต่ถ้าแกนอนแกก็นอนแซ็บของแกอย่างอั้นน่ะ แม่ก็อาบน้ำเช็ดตั๋วล้างตั๋วหื้อแก บ่หื้อแกสกปรกค่ะ เจ้า ดีละ บุญรักษาแล้วแม่ นะ แม่ก็ภาวนา แม่ก็ว่า เออ ถ้าชาติหน้ามีจริงก็ขอหื้อลูกได้ไปเกิดภพใหม่ตี้ดีตี้งาม ไปเกิดเป๋นคนเต๊อะอีเนาะ ชาตินี้แม่ดูแลลูกมา ชาติแล้วลูกคงได้ดูแลแม่ แม่ก็อู้กับเขาอย่างเงี้ยเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์นะคะ เจ้า 0631639950 0631639950 ใผจะโทรมา โทรมาได้เด้อ 0631639950 ตักปิ้งเย็นวอยเนาะ คลื่นสีขาว มีก่อฮะ ตางเมืองฝาง ตางจอมตอง ตางแม่แจ่ม เจริญพร นมัสการเจ้า แม่พร แม่พร เจ้า เป๋นจั่งใดพ่อง สุขสบายดี เออ สุขสบายดีเจ้า สุขสบายดีแบบคนเฒ่าเนาะ เจ้า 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 ก๋านเนี้ย จ๊อบเนี้ย แต๊บเนี้ยกะ เจ้า ธรรมดากะ แก้เหงา แก้เหงาไป จะไปเยียะก๋านหนักเด้อ เจ้า พับกระดาษ เจ้า พับถุงกระดาษอะ อ๋อ ดีละ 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 เจ้า บุญรักษาเด้อแม่เด้อ เจ้า นมัสการเจ้า เจ้า 0631639950 0631639950 วันนี้อากาศอึมครึม เหมือนจะมีลมจะมีฝนเนาะ แต่ลมมาแล้วอย่างแน่นอน ใบไม้หล่นเบอะหล่นเบอเนาะ เจริญพร แม่วลี สวัสดีจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อนะจ๊ะ จ้า จ้า มันเป๋นยังไงอะ เงียบปิ้งอะ แปลหื้อฟังหน่อยสิ เงียบปิ้ง ไม่มีใครจะพูดกับตุ๊เจ้าหรือ ตักแสบตักสอยอะ อ๋อ ขอบพระคุณมากนะคะ ที่ จ้า แปลหื้อฟัง จ้า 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 สวัสดีจ้า จ้า บุญรักษา 0631639950 เจริญพร ครับ ไหว้สาเจ้า เจ้า โทรจากเมืองฝางเจ้า จากเมืองฝางเนาะ โทรเป๋นเตื้อแรก เจ้า เจ้า ฟังมาหลายปี๋แล้ว ฟัง ก่ำลังโทรไปเตื้อ เจ้า ระบบกำลังบันทึกสายนี้อยู่ บ่เดินเด้อเนี่ยเด้อ การบันทึกการโทรสิ้นสุดแล้ว มันไปต๋ามสาย อ้าว ว่ามาเลย โยมแม่ก้าโยมปี้หมู่นี่ โยมแม่เจ้า โยมแม่ จะ ก็ฟังนะ จะว่ามาเลยจ้ะ ฟังมีสาระอยู่ แต่โทรเป๋นเตื้อแรก เจ้า ก็ได้ฟังกู้รายก๋าน ฟังโทรเตื้อแรก อ๋อ เจ้า เจ้า ฟังแล้วเป๋นจาใดพ่อง ฟังแล้วมีคติสอนใจ๋ดีเจ้า เจ้าเนาะ มีสาระดีเจ้า เจ้า ดี เข้าใจ๋ง่าย ไหว้สา เจ้า เข้าใจ๋ง่ายเจ้า เจ้า เจ้า เข้าใจ๋ง่ายเนาะ เจ้า เจ้า บุญฮักษาเด้อแม่เด้อ แม่หยังฮะ เจ้า แม่สังทองเจ้า แม่สังทองเนาะ สาวทองก็มึงเหรอ เจ้า สังทองเจ้า เจ้า บุญฮักษาเด้อ เจ้า เจ้า อ้าว ใครจะโทรเข้ามา โทรมาได้เด้อ 0631639950 0631639950 0631639950 เจริญพรป้อหนาน ครับ ขอกราบแตบไตร่ไหว้สาในเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ ท่านพระคุณเจ้า ครับ มันใก้ปี๋ใหม่แล้วก้า ท่านพระคุณเจ้า เป๋นบทจื้อๆ ลมมาเป๋นกำเป๋นกำอะครับ แม่นละ ท่านเจ้า แม่นละ ฝนลมปี๋ใหม่นี่น่ากลัวเนอะ ท่านพระคุณเจ้าเนอะ ไม้หักหลักกูดครับ น่ะ ลมหลวง ลมหลวงแฮงนักแกเหมือนกั๋นนะ ท่านพระคุณเจ้า แต่มันสู้ลมปากบ่ได้นะ โอ้โห อันนี้เสี้ยงหยังนะแฮง อะหยังบ่เต้าลมปากนะครับ ท่านพระคุณเจ้า เปิ้นว่าม่วนตี้สุด ม่วนตี้สุดฟังเพราะไพเราะจับใจ๋ หวานสุดก็คือลมปาก แล้วก็ฮ้อนตี้สุด ฮ้ายตี้สุดก็คือลมปากเนาะท่านเจ้าเนาะ โอ้ แม่นกะ มัน มันมี ก็เฮาก็ผ่อกะ บางคนก็มีพรสวรรค์ในก๋านฮ้องเพลง บางคนก็มีพรสวรรค์ใน ถ้าเป๋นตุ๊เจ้าก็เทศน์มหาชาติ บางคนก็มีพรสวรรค์ในก๋านอู้ก๋านจ๋า ครับ แต่พรสวรรค์สู้หาพรแสวงบ่ได้เนาะ โอ้ อันนี้แต๊ครับ ท่านพระคุณเจ้า พรแสวงนี่มันติแน่นอนตี้สุด อะหยังตึงบ่เต้าน้ำบาปปาแฮง ความบากบั่นมานะพยายามนะ ท่านพระคุณเจ้า แม่น เฮามากึ๊ดว่าคนเกิดมาบ่ได้หยังมาสักอย่าง ท่านพระคุณเจ้า อย่างท่านเจ้าว่ามีแต่สติปัญญานะ เป๋นวิชาตี้จะขงขวายหาทรัพย์สินของเงินทอง มันก็น่าแปลกนะท่านเจ้าเนาะ ความสามารถของคนโดยอาศัยพรแสวงเนี่ย ท่านพระคุณเจ้า แต่อย่างกับละอ่อนตี้ดังชั่วข้ามคืนน่ะ อุ๋งอิ๋งกะ อ๋อ ตี้เป๋นนักเรียนนั่นกะเจ้าท่าน นักร้อง หมอลำละอ่อน 16 นะ แล้วหมอลำละอ่อนตี้ว่าเป๋นนักเรียนตี้ยากจ๋นอย่างนั้นนะครับ จ้ะ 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 โอ้ อันนี้เป๋นหน้าบุญเปิ้นเนาะ นะ ดังมาโดยดังแบบใดอะครับ แบบทวีคูณเลยครับ น่ะ เปิ้นฮ้องว่า ร่ำรวย พรแสวงมี ก็คือ มันเป๋นบุญ มีใจ๋รักชอบ บุญวาสนาบารมีเปิ้นเนาะท่านเจ้าเนาะ ถูกต้องเนาะ โอ้ แล้วก็เสียงแกก็ตึงเพราะแต๊นะ แล้วอู้เถิงน้ำเลียงเสียงปากแกก็ตึงเสียงเพราะไพเราะดีท่านพระคุณเจ้า ใผฟังก็ แล้ว โอ้ น่า เป๋นละอ่อนตี้มีความกตัญญูตวยนะ อันนี้เป๋นวาสนา เป๋นอย่างความน่าฮักอย่างนึ่งเนาะครับเนาะ เป๋นเสน่ห์ตวยนะ มหานิยม ครับ มันเป๋นเสน่ห์กับตั๋วโดยความกตัญญูนะครับ ท่านพระคุณเจ้า เจ้า มันก็ทำหื้อ มันซื้อใจ๋คนได้ทั่วไปเนาะท่านเจ้าเนาะ ถูกต้องเนาะ ครับ ขอกราบแทบไตร่ไหว้สาท่านเจ้าด้วยความเคารพอย่างสูงยิ่งครับ ครับ บุญรักษาเด้อ 0631639950 เหลือแหม 6 นาที ตึงนี้ตึงนั้นเนาะ เอ๊ะ ตางจอมตองบ่ได้ยินเสียงละเด้อ แม่แก้วเขาฟังอยู่ก่อหา ตางแม่แจ่มก็บ่ได้ยินโทรมาจักเมินละ อ้าว ตางปี้น้องสายใต้ ป ปี้น้องเมืองฝาง เจริญพร อาจ๋ารย์ครับ ครับ ไหว้สาครับ หลวงพ่อกิตกั๋นนี่ ใช่แล้วครับ ครับ เบอร์ ไม่ใช่เบอร์ จ้า วันนี้โชคดีไหม วันนี้โชคดีเนาะ ไม่ได้ซื้ออาจ๋ารย์ เออ ดีละ ไม่ได้ไปไม่ได้ มันเจ็บขา ถ้าไปก็ต้องปวดตูดอีก จ้า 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 วันนี้ อันก็ 178 อะ แล้วก็ 1 กับ 3 อะ ถ้า 1 เป็น 3 3 เป็น 1 ก็ได้ ไม่ได้ซื้อหรอก จ้า ไม่เป็นไร ครับ อาจ๋ารย์ครับ ขอรักษาจ้า 0631639950 ใผมีโจคดี ก็ร่วมทำบุญสร้างศาลาตวยเด้อ 0631639950 ใผฮับฟังอยู่ฮะ ถ้าบ่มีตุ๊เจ้าจะลงแล้วนะ วันพูกเฮาก็มาฮับฟังกั๋นแหมกำเนาะ ศรัทธาโยมป้อโยมแม่ท่านผู้ฟัง วันนี้คงจะเอาไว้เพียงเต้าอี้แล้วเนาะ ถ้าตางสถานีเปิ้นมีสปอตอะหยังก็ อันนี้เด้อ ขอถวายเวลาคืนเด้อครับท่านอาจ๋ารย์ครับ ขอปันปอนหื้อโยมป้อโยมแม่ท่านผู้ฟัง มีแต่ความสุขความเจริญ บ่มีโรคภัยไข้เจ็บ มีความแข็งแรง เหมือนกั๋นจุ๊ผู้จุ๊คนเด้อ อายุ วัณโณ สุขัง พลัง